কষ্ট। দেখো, এক রোদ যে উঠছে। ভাই, যে গরম ফালাইছে রে। হ্যালো, এ বেটা, তুই আমার টেকা কুনদিন দিবি? পরশু দিন কিতা, পরশু দিন কিতা, আমার কাইল দরকার, কাইল টেকা দে। বুঝছস নি? না, আমার ইমার্জেন্সি, তুই না দিলে অইতো না, বুঝছস? উবা, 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 আমি মাতরাম পরে তোর লগে। কিতা বা? আসসালামু আলাইকুম। কার লগে মাতরায়? না, রমিজ আলীর লগে। কেনে বা? কিতা অইছে? হ্যাঁ, রমিজ আলীর গেছে টেকা পাইতাম আছলাম, টেকা এদিন ধরিয়া দেইন, বুঝছইন নি? ইগুর মাত মাতিয়া লাভ নাই, এ হারামজাদা ইগিয়ে টেকা দিত নায় তুমার, তুমার টেকা দিত নায়। ইগু বউত বড় বাটপার জানো নি? বাজারো গাঁওত মানুষে পাইলে পিটবা, জানো নি? বউত বড় বাটপার। তাই কিতা বুঝলো, কিতা বুঝিয়া এমনে কিতা গালাগালি কিতা লাগি বলবো? আচ্ছাও হুনছি, বুড়া মানুষ খেটখেটা তারা। আরে দাদা, বিষয়টা এমন লাখান। তে বিষয়টা কিলাখান? এ কিতা অইছে? রমিজ আলীরে আস্তা গাঁওর মানষে তো কইরা মারার লাগি। না, বেটায় এমন লাখান কইছে না, কইছে বিকালে দিলাইব। বিকালে দিলাইব? তে তো অখান কইতা আছলায়। আচ্ছা, এখন বিষয়। আচ্ছা, তে আর তুমার টেকা লইয়া তুমিও থাকো। আমি তো ওই মনে হয় বাটপারি করি মারিচ্ছে। আসসালামু আলাইকুম। যাইরাম গি আমি। কিতা মাতইন যুবক ফুয়াইন্তে? এ মোবাইলো একটা বার অইছে, মোবাইলো মাতলে বুঝা যায় হেগুর লগে হেগিয়ে মাইর করে। হায় হায় রে, দেখো, মানষর ধান অয়, আমার ধান অয় না। মানষর এত সুন্দর ধান অইছে। হ্যালো, কই রে? আমি তো পুলো আইয়া বুয়া তোর বার ছাড়াম। আইরে নি? ও, রাস্তাত। কার লগে দেখা অইছে? ইজ্জত আলীর লগে। ও, ইজ্জত আলী কুনদিন গাঁওত বুঝছত নি, এমন বেইজ্জত অওয়া অইবা। তা বেটায় বুড়া বয়সত ধরছে ভীমরতিয়ে। অগুর বাড়ি বায় গিয়া দেয় উগি, অগুর জানালা বায় গিয়া দেয় উগি। আর মাইনষরে অগুরে দিয়া, অগুরে দিয়া লাগায় খালি গাঁওত মাইর। আইছে। আল্লায় বালা বালা মানুষ বিন্নেইতেই নেই গিয়ে, ই বেটারে চউখে দেখইন না। আচ্ছা, রাখ উবা, একটু পরে মাতরাম। চাচা, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা ভাতিজা, আমারে কিচ্ছু কইরায় নি? না বা চাচা, তুমারে কিচ্ছু কইরাম না। বালা আছো নি বেটা ভাতিজা? ওই চাচা, আলহামদুলিল্লাহ আছি বালা। আপনে বালা আছইন? আমি বালা থাকতে দিলায় নি। আমারে যে গালিয়াইরায় মনে মনে, ইখান যেমন আমি জানি না। ওই, ওই বাবা, আছি বালা। মনে মনে কিতা মাতো বা? না, কই তুমার চাচিয়ে কইছলা হিদল চাটনি দি ভাত খাইতা। এখন কাইলকু হিদল আনাত লাগিয়া গুঙ্গির কইন আনি দিছে। ইয়া আল্লাহ। বাদে? এখন বাদে তুমার চাচিয়ে গুঙ্গির কইন দি আর মুলা দি রান্দিয়া এখন সকালে বেচারির ফাত্তে ফাত্তে যেমন ঘর উড়ি যার, এমন বটবটাই বটবটাইয়া ফাদে। এখন যাইরাম ও নাউজুবিল্লাহ, চাচিও বয়সে ওলা ফাদইন নি বা? না, মুলায় ফাদার, চাচিয়ে ফাদে না, মুলায় না, গ্যাস জমি গেছে আর ডরাইরাম ও। বুড়া বেটি কুতা ফাত্তে ফাত্তে নি যায়গি। গেলে তো আমারও উপায় নাই। দেখিও, এসে তুমি একলা অই যিবায়। হয়, হয়, দোয়া করিও। তুমার দোয়া আছে রে বাবা। তুমার চাচির লাগি দোয়া করিও। দোয়া আছে রে বাবা। তিন চাইর মুরগির হায়াত যেন দেইন আল্লায়। হয়। বাদে রান্দিয়া দিত না কেউ। আর ই বয়সে রে বাবা, তুমারে কেউ বউ অইতো নায়। না, না। নি আমারে কও তুমরা পাগল, আমি আর থাকতাম না তুমরার বাড়ি, তুমরা থাকো তুমরার বাড়ি। আরুয়া, আমি আরুয়া নি। কিতা মাতো ইতা, আর থাকতাম না বাড়ি। সাব্বির নি বা? ওই বা, আসাদ ভাই, তুমার এই অবস্থা কেনে বা? ইতা মাতিয়া লাভ নাই বা, বাড়ি তোর বা করি। অনো বও, অনো বও, অনো বইয়া মাতো, বেদিশা অইলা এখানে। চিকাচিকি করি আইবা। চিকাচিকি করি জানি বা, আমারে কইন তারা আরুয়া, বুঝছো নি? এখন তুমার কাছে আছে নি বা? কিতা আছে নি বা? পুরা বাড়ি আছে নি বা? পুরা বাড়ি দি কিতা করতা বা? ইতা মাতিয়া লাভ নাই রে বা, ঘরো যে অশান্তি চলে, আমারে কইন তারা আরুয়া, তারা বিয়া করাইয়া দেইন না। এখন পুরা বাড়ি থাকলে আমারে দেও, আমি এক সাইড পালঙ্গর খুলি ফালাই দিমু, অত বড় পালং দি কিতা করতাম? বুঝছি রে বা, তুমারে তো বিয়ার রোগে ধরছে। থাক রে বা ভাই, আমার আর ভালা লাগের না, বুঝছো তুমি? তে যাও, বুড়া অত বড় জোয়ান ফুয়া, মা বাপে এবো বিয়া দিছইন না তুমার। চাচা নি বা, সালামু আলাইকুম। কিতা বা চাচা, দৌড় তুললায়? জানে মারি দিতে বেটা, সালাম দিও না। আমি তো বিয়া করতাম বা চাচা, একটু কইনা আমারে দেও মিলাইয়া। বিয়া করতে তো ঠিক আছে, কইনা এপারে তারা। এখন তোর ভাইরে রাজি করতে পারবে নি? ভাইরে আমি রাজি না করি কইমু নে রে। তে যা, কইনা ভাইর লগে আগে গিয়া মাতো, কইনার বাড়িত আমি মাতরাম। আচ্ছা রে বাবা। বিধান বিয়ার লাগি বেটা উসলি চাচারে মারিয়া আসলে জানে। তাই না রে বাবা? ভাইয়ে দিব নি দেখি। পাগল ছাগল একটু গেল কি নিবে? বিয়া করতো, করি ওলান দাড়ি মারি দিত আজকে। মাই গো মাই, এক সালাম দিছে। রাখতে কিতা? বাস তোমার ইচ্ছে। ওই বা ভাই, আশা দিলে হবে, আশাই। ওই ভাই, কিতা করতে আসুন? তুই ইতা কিতা লাগাইছস, বুঝলাম না কিছু। আমি কিতা করলাম বা? তুই কিতা লাগাইছস বা? শান্তি হ, ভাইরে বুঝাইয়া ক। কিতা, তোর সমস্যা কিতা? তুই কিতা তোমরা ইতা কিতা লাগাইছো কওছাইন? ভাই আয়, ভাই আয়, ভাইরে বুঝাইয়া ক, নাই। বিয়া করতে বালা কথা, বিয়া তো করাইমু ভাই। তখন তুই যে বিয়া করতে, তুই তোর বউরে খাওয়াইবে কিতা ওখান? খাওয়াইমু নে আমার দেশাটা। দেশা তো অইলে অইতো না, তুমি কিতা করো, কইনার বাপর গেছে যদি যাই, তে কিতা করো না করো, ওখান তাই এখন। বুঝছো নি? সবটা কওয়া লাগবো যে দামান্দে কিতা করে। কথা তো কওয়া লাগবো না, তোমার তো বুঝি দিলেই বনি। বিয়া করা লাগতো না, আমার ইজ্জত আলী চাচা বিয়া করাইয়া দিবা। মাই দেখলায় নি গো মাই, তোমার ফুয়ায় আজকে ইজ্জত আলীর লগ ধরিয়া আমি বড় ভাইরে আজকে টেক্কা মারিল। ও দিন দেখার বাকি রইল নি গো মাই আমার। আচ্ছা রে ভাই, দেখমু নে, তোরে ইজ্জত আলীয়ে বিয়া করাইয়া দে কিলাখান। ও ইজ্জত আলী চাচা নি বা? ওই বাবা, আমি তুকাইরাম রে বা, সারা দিন মারিয়া চাচা, বালা আছো নি চাচা? আছি বালা, বেশি বালাও নায়। তোমার সাথে ফাটতে ফাটতে দিন যার আর রাত যার। আচ্ছা রে বা চাচা, আমার একটা কথাও নয় রে বা চাচা, ঢং নাই, বুঝছো নি? এ আমার পাগল গুতারে কিওর লাগি চলাইছো বিয়া করাইবার লাগি, কইছে। হেনু কয় বা বিয়া করতো, কইনা তুকাইয়া দিতাম, ইয়ো করতাম। বাবা রে, হে তো কুনু রুজিত নাই, কামাইত নাই, কিচ্ছু নাই। এখন যদি বিয়া এখান তারে করাইয়া দিলায় বালা কথা, বউরে খাওয়াইবো কিতা? বউরে হে কইছে, হে বুলে খাওয়াইয়া দিবা। আমি কইছি আবার এক পায়ে কইনা খাড়া আছে। কইনা এক পায়ে খাড়া? এ? ইটা কিতা মাতো? বুঝলাম না। এক পায়ে খাড়া কইনা আবার তাইর গার্জিয়ান নাই? তাইর গার্জিয়ান আছে, ইখান নায়, কথা তুমি বুঝছো না, কথা ঘুরি যাও। হ্যাঁ। তাইর এক পাও নাই, এক পায়ে খাড়া। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও বুড়ি নিয়া বিয়া করাইতে আমার ভাইর লাগি। না বাবা, সামনে আর বাবা, তোমার লগে দুখান মাত আছে। চাচা, এখান কথা বুঝো নি বাবা। যদি তোমার ফুরিরে আজকে ওলাখান বেকামলা একজন গেছে বিয়া দেয়, তে তোমার কিলাখান লাগবে? ইখান ঠিক আছে। বেটা আরুয়া, আরুয়া কইও তো, ইখান কইলাইছে বা আমিও কইলাইছি। আমি তো কইছি মনে হয় তোমরা ইয়ো করছো, কইছো হে বেটা বিয়া করছো, কইনা ইনা কইছো। না রে বা চাচা, ইখান কথা নায়। তারে কথা অইছে, মাইয়ে কইছইন তারে বিয়া করাইবা, তারে বিয়া করাইবা, যতদিন ধরিয়া এ নিজর পায়ে না দাঁড়াইছে, যতদিন ধরি বিয়া করাইবা। এ তো আজবা কথা বুঝে না, খালি কয় এ তো তার পাওই খাড়া আছে। অখন চাচা, তুমি আমারে অখানতা ইয়ে করিয়া দেখবা, তারে বুঝাও ব্যাপারখানতা, বুঝছো? আর আপনারা হকলেও নৌকা, আপনারা যদি আপনার বইন বাগনি বিয়া দেইন, তাইলে হকলে দেখিয়া শুনিয়া বিয়া দিবা। আসলে ইলাখান বিয়া দিবা না, না দেখিয়া অনেকের ফ্যামিলি কিন্তু নষ্ট অয়। আপনারা সবাই সতর্ক থাকবা। আসসালামু আলাইকুম, সবাই আমার সালাম নিবা।